मैं 5 टाइम नमाजी हूँ। फजर की नमाज 2 रकात, जोहर की नमाज 4 रकात, असर की नमाज 4 रकात, मगरिब की नमाज 3 रकात, ईशा की नमाज 4 रकात, ताज्जुद की रात को 2 रकात करके पढ़ना, ये सब मैं पढ़ती हूँ। तभी आज मैं सुरक्षित हूँ। দর্শক চিনতে পেরেছেন নিশ্চয়, হ্যাঁ, রাখি সাওয়ান্ত, যিনি ইসলাম ধর্ম গ্রহণ করেছেন বলে অনেক মিডিয়ায় এসেছে এবং তার নাম নাকি এখন ফাতিমা। তিনি নাকি ফাতিমা নাম ধারণ করেছেন। তো তিনি আসলে কি ধরনের সিনেমা করেছেন আমি সেভাবে দেখিনি কখনো। আপনারা যদি দেখে থাকেন আপনারা কমেন্টে জানাতে পারেন। তো দেখুন তিনি নামাজ পড়েন, তিনি কোন ওয়াক্তের নামাজ কত রাকাত তার সব মুখস্থ, তিনি খুব নিয়মিত নামাজ পড়েন বোঝাই যাচ্ছে। मैं कुरान पढ़ती हूँ। मैं सूरा कौसर से लेके सारे কোরআনও উনি পড়েন খুব ভালো, মাশাআল্লাহ। सब पढ़ती हूँ। मैं सिर्फ फोन इसलिए नहीं दिया खुदा ने कि गंदगी देखो। जो उस लड़के से शादी खुदा ने फोन नहीं दिया, खुदा কি ফোন দিয়েছে, আল্লাহ কি ফোন আমাদের হাতে দিয়েছে? ফোন তো বিজ্ঞানের অবদান। আচ্ছা চলুন আরো শোনা करी যাক। तो मैंने इस्लाम कबूल किया। जब आप किसी से प्यार हो जाता है, अब ये मत बोलना कि एक हिंदू पहली लड़की इस्लाम कबूल करी मक्के गई। हेलो, शाहरुख, आमिर खान, ये लोग ने भी हिंदू लड़कियों से शादियां करी। आमिर खान तो 3 लड़कियों से शादी किया है, और आमिर खान को तो हिंदू लड़कियां ही पसंद आती है। देखो, नहीं क्या, 3-4 बार शादी करी, और करोड़ों लोग हिंदू मुस्लिम शादी करते हैं, मैंने भी करी। बट मेरी शादी सिर्फ 6 महीने टिकी। निकाह किया तो राखी से फातिमा बनी, तो सर्टिफिकेट हो जाता है। सर्टिफिकेट से आपको उम्रे का आपको वो बन जाता है। तुम करोड़पति हो लेकिन तुमको खुदा ने बुलाया भी नहीं है उम्रा एक बार भी। और मैं नेक लड़की हूँ। দর্শক উনি কিন্তু উমরা করেছেন, মক্কায় গিয়েছেন। মাশাআল্লাহ, সুবহানাল্লাহ। এগুলো না পড়লে হবে না। তো চলুন আপনারাও বলুন কমেন্টে সুবহানাল্লাহ, মাশাআল্লাহ, আলহামদুলিল্লাহ অবশ্যই কমেন্ট করবেন আশা করি। मैं 8 बार उम्रा जाके। দর্শক দেখলেন যে একজন দিনের পথের নায়িকা আর কি। তো তিনি কতটা দিনদার, তিনি তার ইন্টারভিউতে কিন্তু প্রমাণ করার চেষ্টা করেছেন। অবশ্যই আপনারা দেখতেই পাচ্ছেন যে তিনি কতটা দিনদার, কতটা ইসলামিক চিন্তা ভাবনার মানুষ, তিনি কিন্তু সেটি বারবার প্রমাণ করার চেষ্টা করছেন।